আচ্ছা, তুমি একটা জিনিস চিন্তা করি দেখো, একটা জিনিস চিন্তা করো, আমার বইন অইলাগি আমেরিকা, ভাই অইলাগি লন্ডন। আমি আমেরিকান বইনর ভাই, আমার ভাই লন্ডন। আচ্ছা, তুমি কও নি, আমি অতা কাম করতাম? কুনতা করি না করে, কুনতা করি না করে। আচ্ছা, এমন কুন কাম আছে যে আমি করতে অইবো? তোমার তানোর একটা সমস্যা, দেশো কুনতা করতে পারতায় না, কিন্তু লন্ডন আমেরিকাত গেলে ঠিকও কাম করতে পারবায়, ঠিকও হান্ডি বাসন ধইতে পারবায়, ঠিকও ঝাড়া মুছা করতে পারবায়, কিন্তু দেশো কুনু একটা কাম করতায়, হিটা সইতায় না। তারা যে টেকা পয়সা, আমার ভাই বইনে যে টেকা পয়সা আমারে দিরা, অউ টেকাও খরচ করি আমি শেষ করতাম পাররাম না। তুমি আমারে লন্ডন দেখাইও না, তুমি আমারে আমেরিকা দেখাইও না, আর বাংলাদেশ তো মুটেও দেখাইও না। দেখো, তোমার ভাই যে লন্ডন আমেরিকাত থাকে, তে তারা কিতা কষ্ট করের না, কাম করে না, এরপরে তো তারা উপার্জন করে, ঠিক না নি? আচ্ছা, তারা উপার্জন করা কার লাগি? তো আমরার লাগি তো। তো তারা উপার্জন করা, ই চিন্তা তো তারার। অতটা চিন্তা করি আমার এর লাগি তারার উপরে গাড়ো বইয়া খাইতায় নি? না, গাড়ো বইয়া খাওয়ার কিতা? আমার আপন ভাই, আপন বইন, ইতা কিতা মাতো তুমি? আপন ভাই, আপন বইন, তারা কষ্ট করি খাইরা। তো? আর তুমি কি বাবু সাজিয়া ঘুররায় আর চক্কর মাররায়, কুনু কাম কররায় না। ইটা কুনু কথা? বাবু সাজিয়া মানে? আমি কিতা ফকিরর লাখান চলতাম? আমি কিতা ফকিরর লাখান চলতাম নি? আমি কিতা অমুক আর অমুকর লাখান চলতাম নি? ঠিক আছে, মানলাম তোমার ভাই লন্ডন, বইন আমেরিকাত। এর লাগি কিতা তুমি নিজে তো কিছু করতায় না নি? অউ দেখো চাইন, তোমারে কইলাম আমার ভাই লন্ডন, বইন আমেরিকাত। অতা টেকা আমি খাইয়া শেষ করতাম পাররাম না। আর আমি যে রুজি করিয়া যে ইয়ে করতাম রুজি, ইতা রুজি খাইতো কে? আমার টেকাটা খাইতো কে, তুমি কও চাইন? তোমার যেটা মন চায় তুমি অতা করো। আচ্ছা দেখো, অতটা দিন ধরি তোমার লগে আমার একটা সম্পর্ক, কিন্তু তোমার ফ্যামিলিত কে কে আছইন বা কে কিতা করইন, আইজ পর্যন্ত জানলাম না। আমার ফ্যামিলিত আমার আব্বা আছইন, আর আমার বড় ভাই আছইন। ও আচ্ছা, আচ্ছা। ভাবি? ভাবিও আছইন। আব্বা কিতা করইন? আব্বা স্কুলর টিচার আছলা, এখন অবশ্য টিচারিং কররা না, পেনশন পাইলাইছইন, ঘরো থাকইন। এমনে শরীর সুস্থ, ভালা তো? অয়। আটা চলা করতা পারইন? আল্লাহর রহমতে সুস্থ আছইন। মাশাআল্লাহ। চলাফেরাও ভালা করতা পারইন। আর ভাই? ভাই কিতা আর করতা? ও, আচ্ছা, বুঝছি, বুঝছি। তুমরা বিদেশি কেউ নাই, না নি? মানে লন্ডন, আমেরিকানি কেউ নাই? না, যেখান নাই ইখান কইমু কিলা? লন্ডন, আমেরিকাত আমরার কেউ থাকইন না। ও, আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। ইলা কেউ নাই, নাই নি? তে অত লম্বা মাত মাততে দরকার কিতা? তুমি বেকার, তুমি ইতা, তুমি ইতা, অত তুকাইয়া তুকাইয়া থাকলে অইবো নি, কও চাইন? বুঝতাম যদি দুই একজন লন্ডন বা আমেরিকাত একজন আছইন, তাইলে ইতা লম্বা লম্বা মাত খাটে, আর নাইলে ইতা মাত খাটে না। দেখো, আমার আব্বা খুব রাগী। তো? রাগী অইলে আর কিতা অইলো? রাগী অইলে আর কিতা অইলো? ইতা রাগ কই যাইবো, ইতা পরে দেখবায় নে, বুঝবায় নে। তুমি কইরায় খুব সুজা, কিন্তু আমার আব্বা বেকার দেখতা পারইন না। বেকার দেখতা পারইন না, আমার কিতা টেকার কম নি? তাইন যখন হুনবা যে আমার বইন আমেরিকাত, ভাই লন্ডন, তো এমনেউ একবারে গলি যিবা, বুঝছো নি? জি না, খালি লন্ডন আমেরিকানি অইলে অইতো না। আমার আব্বা খুব বেশি রাগী, বেকার হুনলে আব্বায় কিতা যে করবা, আমি নিজেও কইতে পাররাম না। বেকার তাইন দেখতা পারইন না, বেকারে তান কিতা করছে? কুন সমস্যা করছে তান বেকারে, হ্যাঁ? আমার আব্বার কথা অইলো গিয়া, ছোট অউক, বড় অউক, যার যার যোগ্যতা অনুযায়ী কাম করতায়, কেউ বেকার থাকতায় না। সমস্যা কুনো জানো নি? তুমার আব্বা যে মাস্টার, মনো করইন সবরে মনো করইন তাইন ছাত্রছাত্রী, বুঝছো নি? অউ মাস্টারি নাড়ো রই যায়, নাইলে ইখান কেনে কইতা তাইন? দেখো, পণ্ডিতি মাত। আমার আব্বা একজন শিক্ষিত মানুষ। তো আমি না তান চিন্তাধারাও সবসময় মাস্টার মাস্টার ভাব, মনো মাস্টার মাস্টার ভাব, তান চিন্তাধারা অটত না নি? হ্যাঁ? এলা কিছু না। আচ্ছা, বাদ দেও, এখন কও চাই, তুমি আমারে বিয়া করতায় কুনদিন? আশ্চর্য, আমি না করছি? আমি তুমারে এদিকেও তো কইলাম, আমার বইন আমেরিকা থাকি আইয়ারলে তো বিয়া লাগাই দিমু, শেষ। কইছো তো ঠিক আছে, কিন্তু আমেরিকা থাকি আইবাটা কুনদিন? আইবা, অত আইবাটা কুনদিন, একটু ডেটটা পড়ছে না। আজ যদি আমি তুমারে ডেট দিলাম অনে। ডেট না পাইলে তো আমি শান্তি পাইরাম না, তুমি বুঝো না নি? আচ্ছা মানুষ, তুমি দিন ধরি খালি কইরা যে বইন আইলে, বইন আইলে বিয়া করবা, বইন আইলে। বইন আইতা কুনদিন আর বিয়াটা অইতো কুনদিন, কও চাইন? বইন আইতা কুনদিন? বইন যেদিন আইবা, অউ তো ওদিন। বইন যেদিন আইবা, এরপর অউ যেদিন আইবা, বা আমি তারিখ পাইলিমু, ওদিন বইন আইবা, মোটামুটি একটা তারিখ দিলাইমু নে। আসলে তুমার কাছে তো তুমার বাপর লাখান, অউ মাস্টরি মনোভাব তুমারও। খালি মানে কিতা? খালি কথার উপরে কথা বাজাও, কথার উপরে কথা বাজাও, কথা করো। দেখো, তুমি তো মনো কররায় কুনু চিন্তা নাই, কিন্তু আমার আব্বা আমার লইয়া আমি কইছি নি, তুমার লাগি আমি চিন্তা করি না, আমার কুনু চিন্তা নাই, কেনে আমি তুমারে কইছি? তুমি কও। আইজ অতদিন ধরি খালি খালি বইনর দুয়াই দিরায়, তুমার জাগাত অন্য কেউ অইলে বিয়া করি অতদিন করবো। আচ্ছা, আমার বইন থাকবো আমেরিকা, আর আমি বাংলাদেশো বিয়া করমু, ওটা একটা কথা অইতো পারে? আমি তো কইরাম না, ভাইরে কোনো ধরো না, হয়তো ভাইর ফ্যামিলি আছে, হয়তো ভাইরে ছাড়ি দিলাম, কিন্তু আমার বইনরে কিলা আমি তো কইরাম না, তুমি তোমার বইনরে ছাড়িয়া আমারে বিয়া করতায়। বইনর কথা হুনতে অইবো, বইনর কথা বইনর কথা হুনতে অইলে তারা আমারে টেকা দেয়, তারা আমারে চলায়, তারারে কিতা আমি গনা তো। ও বৌমা, বৌমা, ও বা আছে রে পুত? জি। দিদার ঘরো নি? জি আব্বা, তাইন তো ঘরো। এটা একটা ডাক দাও চাই। ও চাই তো। এরে, কোনটায় নি? আব্বা ডাকরা। জি আব্বা। এই, তুই বাড়িত কেনে? আস্তা দিন বাড়িত কিতা করস? কিচ্ছু না, অত ফুতি রইছি, ভালা লাগে না। ফুতি রইতে কেনে? আমি তোরে একটা ভ্যান গাড়ি লইয়া দিলাম, আর কইলাম অগুরে তুই ঠিক ডেকোরেশন কইরা অগুর মাঝে ফল ভালা করি সাজাইয়া, আপেল, আঙ্গুর সব কিছু ফলমূল বেচতে, তুই বেচলে না, গেলে না? ইতা কিতা কইন আব্বা, আপনে অউ কিতা কইন? আপনে একজন স্কুল মাস্টার, আমি একজন স্কুল মাস্টারর ফুয়া। আমি ভ্যান গাড়িত ফল তুলিয়া লইয়া আটি আটি বেচমু। আপনার একটা ইজ্জতও ধরবো না নি, একটা ইজ্জতর ব্যাপার স্যাপার আছে না নি আব্বা? ই কিতা কস বে? তুই তো ইনো চুরি কররে না, ফলমূল বেচরে, ব্যবসা কররে। ইনো আমার ইজ্জতে ধরতো কিতা? ইনো তো আমার গর্বের কথা, আমার ফুয়ায় ব্যবসা করে, আমার ফুয়ায় ইজ্জত সহিত ভাত খায়। বুঝছি, ব্যবসা, ব্যবসা তো একটা তফাত আছে। ভালা একটা উন্নত মানর একটা বড় দোকান দেখিয়া বসি মানর একটা দোকান খুলিয়া দোকান। তো মাজন সাব লাখান বইলাম বেটাগুলা খান। ইয়া আটি আটি ঠেলা চালাই চালাই। এ বেটা, এক কইয়া মানষে দুই কওয়া লাগে। আগে মানষে এক কয়, বাদে দুই কয়। আস্তে আস্তে উন্নতি অইবে। ভুসি মালের কেনে ইচ্ছা করলে তুই আরো বড় কিছু করতে পারবে। আগে তো ব্যবসা শিখতে অইবে না নি। হুনছো নি? হুনছো নি এবলা আব্বার মাত? আমি বাজারে বাজারে ভ্যান গাড়ি লইয়া, ভ্যান গাড়িত ফল তুলিয়া লইয়া আটি আটি বেচতাম। ফল লইতায় নি, ফল লইতায় নি, অতা কইয়া কইয়া আটা লাগবো। তে কিতা করতায়? তোমার যে যোগ্যতা, অউ যোগ্যতা অনুযায়ী তো কাজ করবায়। এর থাকি ভালা কিতা করলিবা? এই, বেটির লগে গুনুগুনু করি লাভ নাই। ইতা আমি পছন্দ করি না। আর আরক কথা হুন, বেকার আমার জানের দুশমন। আমি যেখান কইছি, অখান কর, বেকার মানুষরে আমি পছন্দ করি না। এ আমার দুই চউখর দুশমন। না বা আব্বা, আমি ইতা পারতাম না, ইতা আমার দ্বারা সম্ভব অইতো না রে বা আব্বা, ইতা আমার কাছে কিলা লাখান লাগে। তো তুই কিতা করতে? কিতা করতে? মাস্টারি করতে নি? এটা তো খাইলিছস। তিন তিনবার মেট্রিক ফেল মারছস। যদি পাস করতে আর লেখাপড়া করতে, তে তো আমার লাখান মাস্টার অইতে পারলে নে। এরে হুন, ইতা রাজনীতি নায়। রাজার ফুয়া রাজা অয় আর নেতার ফুয়া নেতা অয়। ইগু অইলো মাস্টারি। মাস্টারর ফুয়া মাস্টার অইতে অইলে বউত ব্যাপার আছে, লেখাপড়া না কইরা অইতে পারতো নায়। আমি যেখান কইছি অখান কর তুই। তোর তো ই যোগ্যতাও নাই যে অউ যোগ্যতায় তুই চাকরি করবে। তোর যে যোগ্যতা, অউ যোগ্যতা অনুযায়ী তুই একটা কাম কর। কাম, বেকার থাকিস না, বেকার থাকলে কিন্তু আমার মিজাজ বিগড়াইলিবে সিধা, আমি তোরে কইয়া দিরাম। বেকার না বাবা, এর বাদেও ভ্যান গাড়ি দি কিলা লাখান লাগে না রে বাবা, আমার তো আর সম্ভব নায়। এরে, আব্বায় যেখান কইছইন অখান করো। বাড়িত সারাদিন বই থাকো আর ঘুমাই থাকো। আব্বায় কইছইন কাজ করতা, যেটা তাইন দিছইন লাগাইয়া, অটা করো। ভালা করিয়া করো। মাইনষে ভালা কইবো। আব্বা, ভ্যান গাড়ির ব্যবসা ছাড়া আর কিচ্ছু করা যায় না? এই, ভ্যান গাড়ি ছাড়া আর তুই কিতা করতে ক চাই? আরো যে কইলে তোরে বড় ভুসি মালের দোকান খুলিয়া দিতাম, আমার তোরে অত টেকা পয়সা নাই। আমি মাস্টারি কইরা দুইটা টেকা পাইতাম, আর অখন তো আমি রিটায়ার্ড, বুঝছস নি? তোরা পেনশন পাই আর চলি, আর তুই তো বেকার আমার উপরে, তোর বউ আছে, তুই কিছু একটা কিছু না করস, তে তোর বউ পালতে কিলা, তোর যদি ভবিষ্যতে বাচ্চা কাচ্চা তুই পালতে কিলা? এরে হুন, আমি কই রে পুত, যেটা তোর যেটা খাটে, অটাউ তুই কর, আর বেশি বাড়াবাড়ি করিস না। বেকার থাকিস না, বেকার থাকলে কিন্তু আমার, বেকার তো অইলো আমার কিছু অভিশাপ। আচ্ছা, যাইয়া। দেখো, সাইকেল আর ভাল লাগে না নি। আমি এখন স্কুল মাস্টার অইয়া ভ্যান গাড়িত ফল তুলিয়া লইয়া আটি আটি বেচতাম আর। এই, এই, কুনু কামরে ছোট করি দেখিস না। কুনু কামরে ছোট করি দেখা ঠিক নায়। আমরার দেশর ফুয়াইন্তে অউ কামরে ছোট করি দেখিয়া দিন দিন খালি বেকারত্বর হার বাড়ে। বুঝছস তুই কিতা কইছি আমি? যেখান কইছি অখান কর। আব্বা, চা দিলে এক ফুটা? চা দিতে? না রে পুত, চা অখন খাইতাম নায়। তে কাজল কই? ও, আফা তো কলেজো গেছইন। কইছইন আজকে ইন্টারভিউ আছে। ও। আচ্ছা আব্বা, তে এক ফুটা চা দিলাই। চা দিতায় নি? তে দিলা, লাল চা দিলে এক ফুটি, চিনি একটু কমাই দিও রে পুত, হ্যাঁ? জি, জি, আব্বা। আচ্ছা রে পুত, ওকে, ওকে। দেখো, তাইন মাস্টরের ফুয়া, তাইন ভ্যান গাড়ি চালাইতা না। লেখাপড়া তো করলায় না, মাস্টরের ফুয়া তো লেখাপড়া করাইতাম পারলাম না। আর অখন ভ্যান গাড়ি চালাইতে তুমার ইজ্জতে ধরিলা, ফলমূল বেচতে তুমার ইজ্জতে ধরিলা। আচ্ছা, হুনো না, বাক্কা সময় তো তুমার লগে গফ করলাম, বাক্কা মাত তো মাতলাম। কও না, তুমার বইন কুনদিন আইবো? আর তুমি আমারে কুনদিন বিয়া করবায়? জানটা কিতা কয় আমার তুমি কওছাইন? ওই একই মাত তুমি বারবার, বারবার মাতরায়, বইন কুনদিন আইবা, বিয়া কুনদিন করবা। এই, তুমি বিয়ার লাগি পাগল অই গেছো খালি। সমস্যা কিতা তুমার, কুন জানো? দেখো। সমস্যা কিতা, কুন জাগাত কওছাইন? হুনো, আমি বিয়ার লাগি পাগল অইছি না। সামনে আমার একটা ইন্টারভিউ আছে। আমার আশা আছলো ইন্টারভিউ দিমু, চাকরি করমু, হেরপরে বিয়া করমু। তুমি চাকরি করবায়? তুমি চাকরি করবায়? আচ্ছা, তুমি পাগল অইছো নি? হ্যাঁ? আমার টেকা পয়সা ইতা খাইতো কে? তুমি চাকরি করবায়, এ? একটা মাত নাই মাত, আজবি মাত ইতা আয় কই থাকি তোমার মাথাত? তুমি তো কিতা মাতরায়? তুমি কিতা মাতরায় ইতা? আমি লেখাপড়া শেষ করছি। তো? ডিগ্রি পাস করছি। ও। আমি যদি চাই চাকরি করি না, তে আমার লেখাপড়ার সার্থকতা কই? তো আস্তকবার। আর আমার টেকা পয়সার সার্থকতা কই? ইতা আমি কিতা করতাম? কোন জলো গাঙ্গো আমি ফালাইতাম? ইখান তো তুমি বুঝার দরকার নাই নি। হ্যাঁ? দেখো, আমি জানি যথেষ্ট পরিমাণ তোমার টেকা আছে। তুমি আমারে চাও না তোমার চাকরি চাও? কিতা চাও? তুমি মানে চাওটা কিতা? তোমার বুঝাও চাই। তুমি চাওটা কিতা? চাওটা কিতা? আমারে বুঝাও। তুমি কিতা কইরায়? আমি তো কইতাম চাইতাম। তোমার কিতা, আমি বড় না তোমার চাকরিটা বড়? ওই জিনিসটা আমারে বুঝাও চাই তুমি। দেখো, তুমি আমারে ইলাখান কইও না। ইলাখান কইলে তো আমারে বিপদো ফালাই দিবা। তুমি আমারে ছোট ছোট কররায়, ছোট ভাবরায়। আমি কিতা ফকির? আমারে ফকির না লাগে? না, না, আমি কইরাম। ওই একটা দিন একটা গঞ্জি মিঞ্জি করি আর যখন মিঞ্জি করি আমার ফকির না লাগে? আমি বুঝি তুমি স্টাইল করো। তুমি জানো আমার ঘড়ির দাম কত? জানো এটা? আমেরিকাতে পাঠাইছো না, আফায় পাঠাইছো। আহা, বুঝো না কেনে? আমি যদি চাকরি করি, তোমারও তো সম্মান বাড়বো। ওহো, একটা অবশ্য ঠিক কথা কইছো। মানষে কইবো অফিসারনির জামাই। আচ্ছা, চাকরি করলে করতায় পারো, না করলে কুনু সমস্যা নাই। ওই তো কইলাম না নি, আমার টেকা পয়সা আছে, কুনু সমস্যা নাই। আর বেতনও বা কয় টেকা পাইবা, কও চাই? দেখো, বেতনটা বড় বিষয় না। তাছাড়া আমি লেখাপড়া শেষ করছি, চাকরি যদি করি, অন্তত পক্ষে বেকার থাকলাম না, আর আমার আব্বাও খুশি অইবা। ইটা অবশ্য ঠিক কথা কইছো তুমি। তে তোমারে এখান হাছা কথা কওয়া যায়। হাছা কথা? আফায় কইছইন আমারে 2-3 সপ্তাহর ভিতরে আইবা। আজকে রাত্রে তাইলে আমি ফোনে মাতমু, ফোনে মাতিয়া কনফার্ম অইমু যে কুন দিন আসলে তাইন আইবা, বুঝছো? হাছা কইরায় নি তুমি? হাছা কইরাম। 2-3 সপ্তাহ, তে তো আর বেশি দিন নাই। অয়। যাই হোক, তুমি একটু জানিয়া আমারে লগালগ জানাইও। জানাইমু, জানাইমু। তোমারে তো লগালগ ফোনে আমি কইমু। আমিও বাড়িত যাই, গিয়া ভাবিরে দিয়া আব্বারে কই, দেখি আব্বা রাজি আছইন নি। আমি বুঝলাম না, তোমার বাপ রাজি অইতা না কেনে? আমি লন্ডনির ভাই, আমেরিকানির ভাই, হ্যাঁ? ইখান হুনিয়া তোমার বাপ পাগল অইয়া রাজি অই যাওয়ার কথা। আমার আব্বা হকলর লাখান নায়, আমার আব্বা স্কুল টিচার। বুঝছি, অখানর লাগি তো মাতি না, অনেক জিনিস সাথ দিলাই। তাইন বাচ্চাইন্তরে লেখাপড়া করাইন, এর লাগি কিছু মাতিও, নাইলে বউত আছিল মাতলাম অনে। তোমার বাপরে তুমি কিলা বুঝাইতায়, এগু তোমার ব্যাপার, আমার একটা ব্যাপার নায়। তুমি একটা জিনিস চিন্তা করো, আমার বইনরে আমি কই থাকি কই আনাইরাম, আমেরিকা থাকি বাংলাদেশ আনাইরাম, খালি তোমার বিয়ার লাগি। এখন বুঝো তোমারে আমি কতখান ভালা পাই, ইখান তো তোমার বুঝা উচিত। ঠিক আছে তো, আমি বুঝলাম, কিন্তু আমার আব্বা তো একটু রাগী মানুষ, বুঝা যার না যে কিতা অইবো। যখন হুনবা অমুক আর হমুকর ভাই আমি, পাগল অইয়া বিয়া দিবা, পাগল অইয়া বিয়া দিবা। খালি কানর ভিতরে তুমি নলেজ অখানতা হারাইয়া দেও। আমার বইন কুনানো থাকইন আর ভাই কুনানো থাকইন। দেখো, আমার আব্বারে ইতা কইলে আরো বিগড়ি যাইবা। আমার আব্বা ই জিনিসগুলা পছন্দ করে না। আব্বা সবসময় কর্মরে পছন্দ করে। কর্ম কিতা লাগি করইন? টেকা লাগি। আমরা যেউ যে কর্ম করি না কেনে বিনিময়ে টেকা পাই, এগু বুঝতে অইবো। তাইন যেন সারাটা জীবন খাটাইছইন স্কুলো, কিতা লাগি? যদিও মাস্টারি করছইন, ভালা একটা কাজ, এগু আমি সম্মান করি, আমি সম্মান করি, বুঝছো? কিন্তু তোমার কথা আমি আমার আব্বারে কিলা কইতাম? তুমি কও, তুমি কুনু কাম কাজ করো না, ঠিক আছে? তোমার বইন আমেরিকাত থাকইন, ভাই লন্ডন থাকইন, কিন্তু তারা সবটা খালি পেশা। কও, কও, তুমি মাতিয়া যাও, সমস্যা নাই। ও কিতা কইলে তুমি? কইরাম আগে, তোমার বাপে যে ক্লাস যেলা করে না, তুমি আমারে ক্লাস মনো করি দেয়। দেখো, তুমি আমারে ছাত্র মনো করিও না। না, না, আমি ছাত্র মনো করাম না। তোমার আমার চিন্তা করিয়াউ আমি তোমারে কথা কথা কইরাম। বুঝছি। কারণ আমার আব্বা তো রাগী মানুষ জানি, কোন সময় কোন সিদ্ধান্ত নিবা, আমার তো আর কিছু করার থাকতো না। বাস, অইছে, তোমার বাপরে বুঝানির দায়িত্ব তোমার। আমার ফ্যামিলিরে আমি বুঝাইরাম, সবটা ওকে, অখন তোমারটা তুমি তোমার ফাইনাল কথা, আর কুনু কথা নাই, আও। আচ্ছা, তুমি তাইলে চিন্তা করিও না, আমি আব্বারে যেলাও পারি বুঝাইয়া কইমু। আও আজকে যাই। না, আমি বুঝাইতাম তোমার বাপরে। না, না, তুমি কেনে বুঝাইতে? আমায় দেখুক, আমায় দেখুক, ফিটফাট একটা ফুয়া দেখুক। দেখো, তুমি ইলা বুঝানি যাইও না, ইতে বিপরীত অইতে পারে। তার চেয়ে বরং আমি আমার আব্বারে বুঝাইমু। আও, ওখান অইলো কথা। নাইলে কইও, আমি বুঝাইমু। একটা মানুষ অইয়া বিছরার মাঝে হামায় না, অউ যে লাগাইলা আর অউ তো নিচে আইয়া দেখা লাগে, বুঝছো? ইয়া আল্লাহ, টমেটোর গাছ তো। এই দিদার একটু বাড়িত থাকে না নি? এই দিদার! দিদার! জি। আচ্ছা, বেটা, তুই কিতা করস কছাই? অউ যে গাছগুন নষ্ট অইয়া যার, অউ যে, অউ দেখছে কত সুন্দর টমেটো ধরছে, অগুনতা বাতাসে ফালাই দিছে, মেঘে ফালাই দিছে, অগুনতারে তুইলা কুটা উটা মারলে তো দুইটা টমেটো ধরবো। আচ্ছা, তুই কিতা করস ইখানো থাকিয়া আর? বাতাসে ফালাইছে রে বাবা, ইটা লড়খড় অইগেছে, এর লাগি পড়ি গেছে মাটিত। ইখানো আমি আবার কিতা করতাম? ও হুনছে এবলা, মাখালি মাত হুনছে, তুই আবার কিতা করতে? অউ যেগুন পড়ছে, অগুন তোর তো গুটি খাইরা আবার বাইন্দা দিলে তো ঠিক অই যায়। আবার কিতা করতাম? এই কাম করলে কিতা আত পড়ি যায় নি বে? অউ যে নাইল্লা ফালাইছে, অগুন তোর সুন্দর করি দেখতে। অউ মেঘ আইলে এক ফুটি পানি পড়ে, আর কুনুদিনও এক ফুটি পানি দেওয়া অয় না। তার কারণটা কিতা কছাই? তুই কিতা করস? অউ যে কাম চুরি করস কেনে? আমি কাম চুরি কই করলাম বা? আব্বা রে বা, আমারে তুমি বেকার দেখতায়ও পারো না, বেকার দেখিয়া আরলেও তোমার মাথা বেদনা আরম্ভ অই যায়। এই বেকার থাকা কত বড় অভিশাপ জানোস নি তুই? এর চেয়ে বড় অভিশাপ নাই, যারা যেতা বেকার থাকে। খবরদার, কুনুদিন বেকার থাকবে না, একটা না একটা করবে। ও আমি যেখান কইছি ওখান কর। ও গাছ ওখান ধরে সুন্দর করি ধইরা খুঁটা লাগাইয়া বাঁশ একটা কাট, কাইট্টা কঞ্চি কর, কঞ্চি কইরা খুঁটা বানা, বানাইয়া ওখান ধরে বান্ধি বান্ধি দে। বুঝছত নি কিতা কইছি? তার দি বান্ধিছিলা, এই তার ইটা ছুটি গেছে। ও তার ইটা ছুটি গেছে, আর আরে বেটা, ইনো একটা খুঁটা আছে, আরে একটা খুঁটা আছে নি দেখছাই, ফরচুনাতে কিতা অইতো? ও বাবা, ওই দুইটা গাছ মরি গেছে, টমেটোর সময় ও যেগু মরি গেছে, ওগু তুলিয়া ফালাই দে। আর যেগু জিতা আছে, ওগু রাখ, নাইলেও জিতাটারেও মারি লিবো মরাটায়। ও আব্বা, ইকছা নতুন করিয়া দিলে কামে আইতো না, বা চাউক্কা, গাছ একবারে মরা, ওই দেউক্কা, ওই দেউক্কা, ওই দেউক্কা, দেখরা নি? ও দেখছাই, টমেটো যে আইছে, ওই দেখ, টমেটো আইছে না ইখানো? খালি তো কথা, এই হুন, আমি নু কইছি বেশি তর্ক করতে না আমার লগে। আমি তর্ক পছন্দ করি না, যেখান কইছি ওখান করবে, বেকার থাকতে পারতে নায়, একটা না একটা কইরা খাওয়া লাগবো। ভাবি, ও ভাবি, আইছো নি? ওই, ভাবি, তুমার লগে আমার একটা দরকারি মাত আছে। দরকারি মাত? কিতা গো? আর কলেজ থাকি আইতে আজকে তো দেরি অইলো কেনে? দেরি অইলো কেনে, ইটা পরে কইমু। ভাবি, তুমি আমার একটা হেল্প করতে অইবো। হেল্প? কিতা হেল্প করতাম? বালা কিচ্ছু জানে চান নি, রাইন্দা দিতাম নি? দুরো না, ইতা না, রান্দা বাড়াইতে কিচ্ছু লইয়া না। তে? ভাবি, আমি একজনরে বালা পাই। বালা পাও? কারে, কারে? যারে বালা পাও, তাইন কিতা করইন? তাইন কিতা করইন, ইখান বড় কথা না। বড় কথা অইলো গিয়া, তান ভাই লন্ডন থাকইন, বইন আমেরিকাত থাকইন। হাছা নি, ভাই লন্ডন, বইন আমেরিকাত? তে তো খুব পয়সাওয়ালা ফ্যামিলি অইবো। অয় ভাবি, তারার ফ্যামিলি ব্যাকগ্রাউন্ড খুবই বালা। কিন্তু ভাবি একটা কথা, তারার বইন আমেরিকাত থাকইন, 2-3 সপ্তাহর ভিতরে দেশো আইবা। আচ্ছা। দেশো আইয়া আমরার বিয়ার মাত মাতবা। অউ কথাখানতা তুমি যদি আব্বারে কইতায়। মাই গো মাই, খাইয়া কাম পাইছি না, আব্বারে গিয়া কইতাম। আব্বা আমারে হুনলে কাটি লইবা ফালাইয়া। ভাবি, তুমি ছাড়া আর কে আছে কও চাইন আমার? তুমি যদি আব্বারে বুঝাইয়া কও না, আমি কিতা কইতে পারমু নি? তুমি কও চাইন। আচ্ছা ভাবি, তুমি কও চাইন, তুমি যদি কেউরে ইলা বালা পাইতায়, তুমার আব্বারে কিতা কইতে পারলায় অনে নি? কও চাইন। ও বইন গো বইন, আমার আব্বা তো তুমার আব্বার লাখান জল্লাদ নায়, যে রাগী আব্বা। আব্বার সামনে গিয়া আমি ডুব গিলতাম, আমি চিন্তা করি কয়বার গিলতাম। ভাবি, ইতা কইলে অইবো নি? তুমি না কইলে কে কইতো, কও চাইন? ই আল্লাহ রে বইন, এখন আচ্ছা যাও, কিতা করমু, কইতে তো অইবো। আচ্ছা, আব্বা কই? আব্বা বিশ্রাম গেছইন। তে যাও না ভাবি, একটু আব্বারে গিয়া কও না। শুনো ভাবি, যাও না। ফালাইছো বড় বিপদো। ইস, কিলা যাইতাম। যাও, তুমি ঘরো যাও। যাইরাম। আমি জানতাম, আমি জানতাম আমার ভাবি আমারে হেল্প করবো। ভালা লাগে। এই, ইনো আর অখন আমারে দেখানি লাগতো না, আমি যেখান কইছি ওখান কর, আগে সিংলা কতটা বানা, বানাইয়া তারপরে কাম কর। আব্বা, কিতা কররা? না বেটি, পুতো দেখরা নায় নি, এ বেকার, হারাদিন বেকার থাকে, কুনু একটা কাম করে না, সবটি গাছ নষ্ট অইয়া গেছে, জ্বলিয়া পইচ্চা গেছে, তার চকুত লাগছে নি ইখান? জি আব্বা, আমিও তানরে কই, ওগুনতা একটু দেখতা, তানর ইতা খবর থাকে না। আব্বা, চা খাইতা নি? ও হুনো সাহেব, লউনু একটু আগে চা খাই আইলাম বেটি, আরে বিছরার মাঝে চা কিতা? না। কুনতা কইতায় না কিতা? জি আব্বা, একটু দরকার আছে। কিতা দরকার আছে? একটু অনো আইউক্কা। আমি আইবি। অয় আও। ও, আইতে না নি, তোর কাম করবে তো, এর লাগি আইতে। পারিছস তো, সিলুর তলে দম লইলিছস। বুঝলাম না আব্বা, ঘরর মাঝে বেদরকারি মানুষ বুঝা যায় একমাত্র খালি আমিউ। দরকারি মাত কথা কিতা আমি হুনতাম পারি না নি? আবার মাতে? আব্বা, আইউক্কা তাইনও, দুইওজনে একলগে হুনিলাইবা, দরকারি মাত আছে। তে আয়, দেখি দে বৌমায় কিতা কইন। আয়, আয়, কিতা বেটি ঘরো যাওয়া লাগবো না, অনো মাত লইবো? জি না আব্বা, ঘরো যাওয়া লাগতো না, অনো মাতিলাইমু। আচ্ছা, কছাই কিতা? কইরাম আর কি, ছোট আফা কলেজ থাকি আইছইন। হ্যাঁ। আইয়া কইরা, তাইন একজনরে বালা পাইন। বালা পাইন? জি অয়। এই, বালা পাইন কিতা? হে কলেজ তনে আইয়া কিতা তোর লগে ফিরি কিতা অতা মাতে না কিতা? আব্বা, আপনে উত্তেজিত অইন না যেন। বড় ছোট আফায় যারে বালা পাইন, তারার ফ্যামিলি বালা আছে। তানর ভাই লন্ডন থাকে, বইন আমেরিকা থাকে। এই কিতা কস বে? হাছা নি, হাছা নি? ইয়া সুবহান, তে তো, মাতুক, মাতুক। এই, তুই কিতা বুঝলে? তুই কিতা বুঝলে? হাছা নি, হাছা নি, হে, ইয়া সুবহান। এই, তুই কিতা বুঝছস? আর কিতা বুঝছস তুই লুমকা দিলে? তার ভাই যুদি লন্ডন থাকে, বইন যুদি আমেরিকা থাকে, হে কিতা করে? আগে দেখো হে কিতা করে, তারারটা দেখার কুনু দরকার নাই। আব্বা, তাইন কিতা করইন, ইটা তো আমি আফারে জিগাইছি না। ইখান জিগাও বেটি আগে, বালা করি খুজ খবর না লইয়া আমার গেছে আওয়ার দরকার কিতা কছাই? ও আব্বা, যেহেতু ভাই লন্ডন আর বইন আমেরিকা নায় নি, তে তো তারা অনেক বড় লোক, টেকাআলা ফ্যামিলি নায় নি আব্বা? আচ্ছা আব্বা, তে আর আমরা ছোট আফারে কই না কেনে, তানরে আমরার বাড়িত লই আইতা। বাড়িত লই আইলে আপনে যাচাই বাছাই করি দেখি লইবা নে। ইখান অবশ্য ঠিক কথা কইছো। তাইরে কইও, তারে একবার লই আইতো। আর আমি অউ সময় থাকমুনে বাড়িত, কুনদিন লই আইবো, তখন আমি তারে সরাসরি জিগাইলাই। কার ফুয়া, কার নাতি, কার কিতা, ইখান তো আগে দেখতে অইবো নি। আর হে কিতা করে, তার বইন আর ভাই বিদেশি থাউক, এতে আমার কুন্তা যায় না। হে কিতা করে অখন আমি দেখতাম অইবো। জি অয় আব্বা, আমরা না দেখিয়া তো আর ছোট আফারে দিতাম না। বালা বুঝিয়া হুনিয়াউ দিমু। তার যেহেতু লন্ডন আমেরিকা চুপ! আবার লন্ডন নাকি? এই, তুই লন্ডন আমেরিকা দি কিতা করতে? ধইয়া পানি খাইতে নি, লন্ডন আমেরিকা ধইয়া পানি খাইতে নি? তুই তোর লাখান বেকার যদি অয়, হে খাইবো কিলা, ভাত খাইবো কিলা? তুই তো খালি খাই। ও যাইবো কি লন্ডন আমেরিকা? ইতা উড়াদি যাইবো কি মনে অয়, বাতাসে যাইবো কি উড়াদি? মাততো না। যেতা বুঝোস না খালি মাতোস, যেতা বুঝোস না খালি মাতোস। আব্বা, তে আর আমি ছোট আফারে কই গিয়া, তানরে আমরার বাড়িত লই আইতা। আচ্ছা, কইও, আমি তাই যেদিন লই আইবো, ওদিন তুমারে কইতো, ওদিনও তো আমি বাড়িত থাকতাম অইবো। একটা ফুয়া বারবার তো আমার বাড়িত আইতো পারতো নায়। যেদিন আনবো, ওদিন তুমারে কইবো, ওদিন আমি বাড়িত থাকমু। বুঝছো? জি, আচ্ছা। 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 ওই, ওই, তুই কই যাস? কেনে? তোরে যে কইলাম, অনো কাম করতে, ও ভাই আয়। ও ভাই, আমি থাকমু অনো বুয়া, তো আমি থাকা সত্ত্বে কাম করবে। বিকালে করমু নে রে বাবা, এখন বিকালে আটাইলেও তো অইবো। মানে বিকালে কাম করতে, নিজের কামও তো আলসি কেনে? তুই তো পরের কাম করলি নি, তো নিজের কাম করবে। ও যদি দুইটা জিনিস ফলাস, তুইও তো খাইবে। আর কেউ খাইবো ইয়ারি? ও ভাই, বেকার থাকা অভিশাপ। বেকার থাকিস না, বেকার থাকিস না। ও তো কিতা উড়াউড়ি লাগাইলে, আমি কিতা ও গাছ আছে, বাঁচলাম। ও, কইলাম বিকালে করমু নে, ও গাছ আছে, বাইচ্চা দি। না, বাস, গাছ ইগু বাঁধো ভাই। এরে হুন, কানো কানে হুন, ইতো গুসা বিতা করিস না, তোর বালার লাগি আমি কইরাম, বেকার থাকিস না, একটা কিছু কর তুই, যদি বারা কুনুখানো করস না, বাড়িত কর, বিছরাত কর, একটা কিছু থাকিয়া থাকলে দেখবেন একটা ফায়দা অইবো। অখন আমি যেলা কইছি ওলা খুঁটা লাগাইবে চাইরো বায়, আর লাগাইয়া গাছ ওগুন বাইন্দা দিবে, পচা গাছ যেগুন আছে ওগুন তোরে ফালাই দিবে। ছোট আফা, ও ছোট আফা, ছোট আফা, জি ভাবি। কই গেলায়? জলদি বাইরে আও। কিতা ভাবি? খুশির খবর আছে। খুশির খবর? অয়। কিতা ভাবি? আব্বারে কইছি। আব্বায় কইছইন তুমি যারে বালা পাও, তানরে লইয়া বাড়িত আইতায়। হাছা ভাবি? Thank you ভাবি। ঠিক আছে। তুমি খুশি? ভাবি, তুমার ই উপকারর কথা আমি জীবনে ভুলতাম না। এখন কও, তুমি কিতা খাইতায়? দুরু, খানি তো ফালাইয়া, ইতা খাইমু নে। আর হুনো, তুমার তাইন যেবলা আমরার বাড়িত আইবা, কইবায় বালা মিষ্টি লইয়া আইতা। মিষ্টি খাইমু। ঠিক আছে ভাবি, আমি তানরে কইমু। ও হুনো তে, গিয়া খবর দেও। উবাই থাকলে অইবো নি? আব্বায় কইছইন এখন খবর দিতা। বালা কথা মনো করছো। যাই, আমি ফোন দেই তানরে। কামটা করিলে না। ইয়ে, ছোট আফা কই যাও? আইয়া কইমু নে। এরে কিতা? তুমি আমারে কিতা মনো করছো? আচ্ছা, তুমি আমারে মনো করছো কিতা? একজন লন্ডনির ভাই আমেরিকানর ভাইরে তুমি পাত্তা দিরায় না, কারণটা কিতা? হ্যাঁ? তুমি নিজরে কিতা মনো করো? আচ্ছা, তুমি তুমারে কিতা মনো করো, অখান আমারে কও। বুঝছি, রাগ বেশি উঠে আরে, আরে, রাগ বেশি অইতো কিতা লাগি? আমি ঘরো যাইতে না যাইতে ফোন দিয়া কইলা, "তো সকাল আও, সকাল আও।" কিতা লাগি? আর আমি যখন আইছি, তো তুমি আমার আগে আইলায় না, কারণটা কিতা? বুঝছি, তুমার রাগ উঠি গেছে। হুনো, আমি এখন এমন একটা খুশির খবর তুমারে কইমু, তুমার রাগ সব পানি অই যাইবো। আমার রাগ পানি অই যাইবো? খুশির খবর? কিতা এমন খুশির খবর যে আমার রাগ পানি অই যাইবো? কিতা? কিতা? কও, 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 কিতা? আমি বাড়িত গিয়া ভাবিরে দিয়া আব্বারে মাতাইছলাম তুমার আমার বিয়ার ব্যাপারে। আব্বা তো রাজি। আব্বা কিতা কইছইন জানো নি? আব্বায় কইছইন তুমারে দেখতা, তুমারে লইয়া যাইতাম। এই যে, তুমার আব্বা আমারে দেখতা? আরে বাপ রে বাপ, যে খুশি তুমি অইরায়, আমি তো খুশি নায়। তুমার আব্বা আমারে দেখতা কিতা? আমি কিতা কইন্যা বেটি নি? তুমি কিতা কইছো না? আমার ভাই লন্ডন থাকে, বইন আমেরিকা থাকে, এখানে কইছো না? মাত নাই মাত। ও কিতা কও? তে কিতা কইতাম? লাগের একবারে সারা দুনিয়াই মনে অয় আমার নামে তুমি লেখি লাইছো। ওলা লাগে খুশি খবর। ওটা খুশি খবর অইলো নি, কও চাইন? আমি অত বড় একটা খুশি খবর লইয়া আইলাম। আর তুমি কিতা কইরায়? মাত নাই মাত। তুমি খুশি নায়? আমি তো মনে করছি তুমি খুশি অইবায়। এখন তো দেখি তুমি খুশি নায়। তে আমার, আচ্ছা, আমার ওটা সময় আছে নি? আমি তুমার বাপর সামনে দিতাম, তাইন আমারে দেখতা, ওটা সময় আছে নি? হ্যাঁ? আচ্ছা, আমার টেকা পয়সার সম্বন্ধে তুমি কইছো নি, অবগত নি তাইন? ও কিতা মাতো? আমি ইতা কইমু কিনা আব্বারে এখন? হ্যাঁ? আব্বারে যদি এখন কওয়াত লাগি না নি, আব্বায় রাজিও অইতা না আর। ও কও তাইন খুশি, ও কও রাজি, তে ইতা কিতা তুমার মাত? আমি টেকা পয়সার মাত মাততাম কেনে, কও চাইন? তুমারে আমি বালা পাই, তুমারে আমি পছন্দ করি। আব্বা ইখান তুমি খালি লন্ডন আর আমেরিকার মাত মাতলে তো অই যায়। তাইন ডেট ফালাই দিলা না আমারে আনা দেখিয়া। ইগু বুঝো না কেনে তুমি? জি না, যেলাখান মনো করো ওলাখান নায়, ঠিক আছে? আচ্ছা দেখো, তুমার আব্বায় কইছইন, আমি যাইমু না নি, কও চাইন? অত সময় ঢং করলাম। ও ঢং করার সময় পাইলে না, আমার তো হার্টবিট বাড়ি গেছে। আমি কই তুমি বেজার অই গেলায়, এখন আমি কই যাইতাম? আচ্ছা, ঠিক আছে, ইতা অখন যাইতাম নি না পরে? পাগল অইছো নি? অখন কেনে যাইতায়? আব্বা যখন খবর দিবা, কইবা যে তারিখে যাইতায়, অউ তারিখে যাইবায়। অউ তো মেজাজটা আরো গরম অই গেল। অউ তারিখে যাইমু। তে অখন আমারে ফোন করি কইলে তো অইবো। তে অখন ফোন করি কইলা না কেনে? আব্বায় অলা অলা কইছইন, ই খবর তো ইখান যদি কইতায়, তুমি ইখানো আইয়া কষ্ট করা লাগে না, আমিও ইনো কেনে আইয়া কষ্ট করা লাগে না। আসলে আমি দেখতাম চাইছলাম, ই খবর হুনিয়া তুমার রিয়েকশনটা কিতা অয়। ও, আচ্ছা, অখন কিতা দেখলায়? খুশি নি? অয়, আমি খুশি। এরে হুনো, যেদিন তুমি আমরার বাড়ি যাইবায়, একটু সুন্দর অইয়া, ফিটফাট অইয়া তুমি যাইবায় আমরার বাড়ি। আমার কিলা লাগে? ফকির লাখান লাগে নি? ফকিরর লাখান আমারে লাগে নি? আমি কিতা ফিটফাট নায়? আমি তো সবসময় ফিটফাট থাকি। হ্যাঁ? দেখো, আমি তো কইছি না। এই ঘড়ির দাম কত তুমি জানো? হ্যাঁ? এই গেঞ্জির দাম তুমি কত জানো? ইতা সব তো বাইরা, লন্ডন আর আমেরিকার কাপড় আমি সারা পিন্দি না। আমি জানি, আমি জানি। তো? কিন্তু আমি তুমারে কেনে কইছি, তুমি বুঝায় না নি? আমার আব্বা তো একটু রাগী না নি, এর লাগি কইরাম। আর হুনো, আরেকটা কথা, তুমি আমরার বাড়ি যাওয়ার পরে আব্বা যদি তুমার লগে উল্টাপাল্টা কুনু প্রশ্ন করইন, কেনে, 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 আস্তে, কেনে, উল্টাপাল্টা কেনে প্রশ্ন করতা? আব্বায় কথা লওয়ার লাগি কইতা পারইন। আমি তুমারে বারবার কইছি, আমি লন্ডনির বইন, আমেরিকানির ভাই, লন্ডনির ভাই, ইখান তুমি কইতায়, ইখান তুমি কও না কেনে? ইখান দিলে তো অনেক, অনেক সংসার তান কমি যিবা। আমার কথা বুঝো। সময় আইলে আমি সবটা বুঝাইয়া কইমু, কিন্তু তুমারে কইরাম, তুমি সতর্ক থাকতায়। আচ্ছা। আব্বায় উল্টাপাল্টা কিছু কইতা পারইন, তুমি কিন্তু বুঝিয়া উত্তর দিবায়, ঠিক আছে? ঠিক আছে, চেষ্টা করমু, যতটুকু পারি চেষ্টা করমু। আর না, আচ্ছা, ঠিক আছে, চল। চলতাম কইতাম, যাইগি। আমি এখনো ঘরো গেছি না। আচ্ছা। দয়া করি আর কুনু ফোনর মাত ফোনে শেষ করবায়। ইখান আনাইও না ইনো আজি, ঠিক আছে? আচ্ছা, ঠিক আছে। যাও। আচ্ছা, ওকে, বাই। কূল নাই, কিনার নাই, নাই রে দরিয়ার পানি, মন দরিয়ায় ডুবাইও মাঝি আমার। সময় ধরি আইরা না। কোন সময় আওয়ার কথা? এ, তুই কিতা? না, ভাই, ইনো বইত আছি। ও, আজকে বাড়িত মেহমান আওয়ার কথা না? ও, মনে অইছে, মনে অইছে। ও, ঠিক আছে, ঠিক আছে, মেহমান আইতা নায় নি? এ, তুই তো লন্ডন যাইবি গি রে বইন। আমি লন্ডন যাইমু গি মানে? হ্যাঁ। ভাই, ইতা কিতা মাতো? লুকাইস না, লুকাইস না, বাইর গেছে। তোর ভাবিয়ে আব্বারে আনি কইছে, আমারে আনি কইছে, আমরা জানি। কিতা জানো? হ্যাঁ, বিচারার ভাই লন্ডনি নায় নি? ওই লন্ডনি। হ্যাঁ, বইন আমেরিকানি নায় নি? ও, ইখান তো ঠিক আছে। তে আমি লন্ডন যাইমু গি কিলান? তাইন তো লন্ডনি নায়। তে ও হুনো, সাইন সাহেব, তো একটা সহজ কথা বে। তান ভাই বইনে তানরে লন্ডন নিবাগি। তাইন লন্ডন গিয়া তো তোরে নিবাগি, তুইও তো লন্ডন নিবি গি। ভাইয়া, তুমি কিতা চাও না নি আমি লন্ডন যাই? ইয়া আল্লাহ রে বইন, তুই কিতা কস আমি চাই নি মানে? যা রে বইন, যা, আমি মন খুলিয়া দোয়া কররাম, দুই আত তুলিয়া আল্লার গেছে তুই লন্ডন যাইতে। বইন, তুই লন্ডন গিয়া কিন্তু ভাইরে ভুলিস না। না, না ভাই, ই কিতা কও? তুমারে কেনে আমি ভুলতাম? তুমি আমার দশটা না পাঁচটা না, একমাত্র মায়ার ভাই। তুমারে কেনে আমি ভুলতাম? কও চাইন। দেখিস রে বইন, ভুলিস না, আর না ভাইর উপায় নাই। আব্বায় দেখরে নি কিতা কররা? আব্বায় আমার বেকার দেখলেও তান মাথা বেদনা শুরু অই যায়। ওই দেখ, আমার ভ্যান গাড়ি এখান লইয়া দিছে। আমি বুলে ভ্যান গাড়ি লইয়া গিয়া বুলে বাজারো ফল বেচতাম আটি আটি। কিতা করবা কও চাইন? আব্বায় তো বেকামা মানুষ বালা পাইন না। আব্বায় সব সময় চাইন একটা না একটা কাম করা থাকতায়। বেকার মানুষ দেখতেই পারইন না। আব্বার দুই চউখর দুশমন বেকার মানুষ। আচ্ছা, ও বইন, তুই যদি ভাইরে নানি লন্ডন নাও নিতে পারস, অন্তত করে গো বইন গিয়া নানি ভাইরে মিডল ইস্ট খানো পাঠাইস। আচ্ছা ভাই, আমি গেলে অবশ্যই তুমারে লন্ডন নিমু, মিডল ইস্ট খানে পাঠাইতাম। তবে একটা কথা, আজকে আমার পক্ষে একটু মাতিও। ই কিতা কস? মাতমু নি মানে? খালি আইতে দে। আচ্ছা, আমি বাইরে যাই আগে, তুই তানরে লইয়া আয়, আমি গিয়া আগে আব্বারে ফিটিং দিই। আচ্ছা ভাই, যাও। আমার ভাইটা কত সহজ সরল। যাক, আমার ভাই আমার পক্ষে আছে। আব্বায় রাগ করলেও ভাই কাবার দিতে পারে। আর ভাবি তো আছইন আমার আতর মতো, কুনু সমস্যা না। কিন্তু তাইন অত সময় কিতা, আমি কুন সময় কইলাম আইতা, এখনো আইরা না। কে কোথায়? ও বৌমা, বৌমা। জি আব্বা। ও বা, আছে বেটি? জি। আজকে মেহমান আইবার কথা আছিল, কিতা অইল? জি আব্বা, আইবা তো। আফা লইয়া আইরা তাইনরে। ও, আচ্ছা, তে দিদার কই? তাইন তো দোকানো। দিদার অনো কইলা গেছিল দোকানো, দোকানো নি? জি অয়। আই খরচ উরচ দিবার কথা কইছিল, দিছিল নি? পাঠাইয়া আরি। জি অয়, দিছইন। তো তা রেডি করো, তারা যদি আইন তে আবার তুই তা জি, আচ্ছা আব্বা, আমি রেডি কররাম। আচ্ছা, আচ্ছা। তে আপনি বইন, আচ্ছা, কিছু লাগবো নি? না, আমার কিছু লাগতো না, তুমি একটু নাস্তা উস্তা রেডি করি দাও। জি, আচ্ছা। আব্বা, মনে হয় নেই। ঘরো যাও কি? তুমি কেনে নাই, তুমি দোকান ফালাইয়া ঘরো আইলায় কেনে, কিতার লাগি? ই কিতা কইন আব্বা, আমার বইন বিয়া করি কথা, আমি থাকা লাগবো না নি? বিয়া কইতো নাইলো বেটা, মেহমান একজন লইয়া আইবো, তার লগে মাত কথা মাতমু, জিগাইমু, তারপরে না বিয়া। তুই বিয়া আইলে কুনানো? তো মাত কথা কি, আমি, আমার একমাত্র বইন আর আমি তাইর একমাত্র ভাই। ওটা মাত কথা মাঝে যদি না থাকি, কিলা কিলা লাগে না নি আব্বা? ওলা ব্যবসা করলিতায় নি, ও আইলায় ঘরো দৌড় মারি, কয়বার ঘরো আওয়া লাগে দিনো, কয়বার ঘরো আওয়া লাগে? ব্যবসাত লাগিয়া থাকে সিধা একবারে, লাগিয়া না থাকলে ব্যবসা হয় না। আচ্ছা আব্বা, ব্যবসা তো আর করমু হারা জীবন। আচ্ছা, বালা করছস, আইছস যখন, তে যা, ঘরো যা। বৌমায় কিতা নাস্তা উস্তা বানাইরা, ওটা চা দেখি আর অনো দুই একটা চেয়ার দিবার ব্যবস্থা কর। আচ্ছা আব্বা, আমি যাইরাম। আচ্ছা, যা। আগে চেয়ার অনো দুই একটা দিয়া যা, আর বৌমার লগে সাথ দে। আচ্ছা, আচ্ছা, দিলাম। কই গেলা তুমি? কুনু ফাটাইলায় তারে, ও তো দেখবা, খালি দৌড় মারি বাড়িতে, দৌড় মারি বাড়িতে। বেকার থাকতে থাকতে তার অবস্থা খারাপ অই গেছে একবারে। কারবারও মন বইও না। বা কুনু চিন্তা করি না, যাইতে পারছি না নি। যত কাম লাগে সব কাম আমি করি। ওই। দেখো, এখন নেওয়ার নাম আছে। কি একটা মানুষ, এই কথা কইয়া আনলে 14 ঘন্টা দেরি করবে। আমার তো আর দেরি সর না। কিতা সর না? কি তুই? অউ নি তোমার আওয়ার সময় অইছে, হ্যাঁ? অউ নি তোমার তান রাস্তা, রাস্তার অবস্থা দেখছো না? তে মানুষ চলে নি রাস্তাবাদি। গাড়ি কুনানো রাখি আইছি, যাও কেউরে পাঠাও, মিস্ত্রি তা নাও। আর আমি একলা আইছি, কেউরে আনছি না। ইখান তো আমি চাই, তুমি একলা আইতা, কেউ আনতায় না। এর লাগি তো আইছি। মিষ্টি উষ্টি কই, তুমি রাস্তা ও গাড়ির মাঝে রাখা আছে, গাড়িতে রাখা আছে। আচ্ছা, ঠিক আছে, সমস্যা নাই, আমি পাঠাইমু নে, বাড়িত মানুষ আছে। আও, তুমি আও। আচ্ছা রে বাবা, আমরা তো একলা দেখলে অইতো না, তুমারে আনার কারণ অইলো গিয়া তুমিও দেখতায়। আর আমার অবস্থা তো তুমার অবশ্যই জানা আছে, আমি একজন স্কুল মাস্টার আছলাম, আর আমার বাড়িঘর তুমরার লগে তো রে বাবা যাইতো নায়। অখন একজনে দেখলে তো অইতো নায়, তুমারও দেখা লাগবো। অখন দেখিয়া হুনিয়া যুদি অয়, তারপরে না গিয়া আগ বাড়তাম, বিয়ার মাত মাততাম। জি, ইটা আপনে ঠিক কথা কইছইন, কারণ আপনারার যে বাড়িঘর আর আমার যে বাড়ি, ইটা লইয়া কুনু অবস্থায় যায় না। আমার দুই তলা কমপ্লিট বাসা। যাই হোক, আর রাস্তার অবস্থা দেখছইন নি, ওই যে রাস্তা গাড়ি আনতা রাখি আইছি কুনানো, বুঝাও যায় না ইখানো যে মানুষ চলাফিরা করে না গরু চলাফিরা করে, অউ অবস্থা। যাই হোক, সবতার পরে আমি আপনার ফুড়িরে বালা পাই, অউ হিসাবে সব তো মানিয়া নিছি আর কি। আচ্ছা, ঠিক আছে। ও বেটা, তে আর মাত কিছু মাতিলাই, মাত তো তুমার গার্জিয়ানর লগে মাতমু। আমি তুমারে দুই একটা প্রশ্ন করমু, তুমি তো মনো কিচ্ছু করতায় নায়, তার উত্তর দিও রে বাবা। জি না, ইখানো মনো কিতা নিতাম? আপনে তো আমারে আনাইছইন দেখবার লাগি, মাতাইবার লাগি, কিতা প্রশ্ন করতা করউক্কা। ও বা, হুনছি তুমার ভাই একজন লন্ডন, বইন একজন আমেরিকা। জি, বউত আগ থাকি, পুরানা। আচ্ছা, বুঝছি, তারা পুরানা লন্ডন। তুমি কিতা করো? জি? তুমি কিতা কাজ করো? আমি কিতা করতাম? আমি তারা যে টেকা পয়সা দেয়, এগুনো খাইয়া শেষ করতাম পারি না, বুঝছো নি? আমি আবার করতাম কিতা? আমি যদি কিচ্ছু করি, মানষে কিতা কইবো? উল্টা কইবো, "লন্ডনির ভাই, আমেরিকানির ভাই, কাম করে, ইজ্জত থাকবো নি?" কউক্কা চাইন আপনে। ও, আচ্ছা, আচ্ছা। এরা তো লন্ডন তনে কাজ করি টেকা দের বা তুমারে। আর তুমি তো বইয়া, বাংলাদেশো বইয়া ইতা রিলিফ পাইরায়, বুঝছো নি? তুমি কিতা করো অখান আগে কও। তুমার কিতা আছে না আছে, তুমার এবিলিটি কিতা আছে? ভাই আর বইনর এবিলিটি দি তো চলতো নায়, দুনিয়া তো আর ইলা যায় না, নিজর পায়ে খাড়ানি লাগে। অউ যে আপনে এক মাত মাতরা, আমার ভাইয়ে বইনে যত টেকা দিরা, ইতা থইয়া যদি আমি অইন্য কাজে যাই, তে মানষে কিতা কইবো? কইবো, "দেখো, পেট ভরের না", কইবো না? হ্যাঁ, জি, জি, ইখান ঠিক। ঠিক আব্বা, ইখান হাছা কথা কইছে। বুঝছি, আপনে বুঝছইন ব্যাপারটা। জি। এই, এই, তুই কিতা বুঝছস? বন্ধ কর। আচ্ছা, ইখান তো বুঝছি। তার মানে তুমি বেকার। আচ্ছা, লেখাপড়া কতটুকু করছো? না, লেখাপড়া খুব একটা করছি না, আর করার চেষ্টাও করছি না। কারণ অইলো গিয়া, ভাইয়ে অইবা নিতাগি লন্ডন, বইন নিতাগি আমেরিকা। ও আইজ লন্ডন যাইমু বা কাইল আমেরিকা যাইমু, অতা লইয়াউ ব্যস্ত আর কি, বুঝছো নি? মেট্রিক দিছি অবশ্য তিনবার, তিনোবারও ফেল মারছি। ও আচ্ছা, ও তুমি তো তার লাখান। ও তারও যোগ্যতা অনুযায়ী আমি তারে একটা ভ্যান গাড়ি লইয়া দিছি। ও তিনবার মেট্রিক ফেল মারছে, আমি মাস্টরর পুয়া অইয়া। কিন্তু তার যোগ্যতা কতখান তুমি অবলা বুঝো। অখন ভ্যান গাড়ি দি ফল বেচে, ফল লইয়া দিছি, বাজারো ফল বেচে। আপনে আপনার ফুয়ার লগে আমারে মিলাইন না যে। আমার কিন্তু বইন আমেরিকাত, আপনে মনে ভুলি গেছইন। ভাই লন্ডন মনে হয় বারবার আপনারা ভুলি যাইন, এর লাগি বারবার কই। বাদে কইবা এক কথা বারবার কইরাম। আপনে আপনার ফুয়ার কাতারো আমারে ফালাইন কিলা? ও বেটা, তুমি তো খালি তুমার ভাই লন্ডনি। বইন আমেরিকা নি, এরারে লইয়া গর্ব কররায়। আচ্ছা, তুমারে আমি একটা কথা কই, যুদিন তারা লন্ডন তনি তুমারে টেকা পয়সা বন্ধ করি দেয় না, আমেরিকা তনি তুমার বইনে টেকা পয়সা বন্ধ করি দেয় না, তখন তুমি কিতা করবায় কও চাইন? না, একজনে না দেয়, আরোজনে দিবো, ইটা সমস্যা কিতা? না, আমি তো দুইওজনর কথা কইরাম, তুমার তো কুনতা নাই। এখন মনো করিলাও তারা, আখতা তুমার লগে তারা একটা লাগি গেছে, তুমার কিন্তু পার তলর মাটি নাই। এরা যুদি তুমারে টেকা পয়সা বন্ধ করি দেয়, তুমি খাইবায় কিতা কও চাই, চলবায় কিলা কও চাই? না, না, দুইওজনে যুদি বন্ধ করি দেয়, জি, দুইওজনে যুদি বন্ধ করি দেয় তুমারে টেকা দেওয়া, তখন তুমি চলবায় কিলা? দুইওজনে বন্ধ করি দিবা নি? ওরে বাবা, তুমি অইলা আধা চুষা, আধা ধান। এর মানে কিতা চাচাজি? আধা চুষা, আধা ধান? ও বেটা, না তুমি অবায়, না তুমি হবায়। অউ দেখো, তুমি অইলা গিয়া মেট্রিক ফেল, আর আমার ফুরি অইলো গিয়া বিএ পাস। অখন কও চাই, তুমার গেছে আমার ফুরিরে কিলা বিয়া দেই? তারপরেও যুদি তুমি একটা কিছু করতায়, নিজর পায়ে দাঁড়াইতায়, তা অইলে আমি দেখলাম নে তুমার গেছে নি আমার ফুরি বিয়া দেওয়া যায়। তুমার ভাইয়ে বইনে টেকা পয়সা যুদি বন্ধ করি দেয়, আমার ফুরিরে তো তুমার খাবাইবারও ক্ষমতা নাই। এর মানে কিতা? আপনার ফুরিরে আমার গেছে বিয়া দিতা নায়? দিতাম না, ইখান আমি কইছি না। আমার ফুরিরে আইজ তুমার গেছে না দিলে তো অইন্য একজনর গেছে আমি বিয়া দিতাম অইবো, যেহেতু ফুরিগু আমার ঘরো জন্ম লইছে। কিন্তু তুমি আমারে একটা কিছু কইরা দেখাইতে অইবায়। বেকার মানুষ আমি পছন্দ করি না। বেকার অইলো আমার দুই চউখর দুশমন। বেকার অইলো জীবনের একটা অভিশাপ। তুমি একটা কিছু কইরা দেখাও, যে এবিলিটি দেখাও, যে অউ এবিলিটি তুমি আমার ফুরিরে খাবাইতে পারবায়, ইনশাআল্লাহ আমার ফুরি তুমার গেছে বিয়া দিমু। কিন্তু আমি তো চাচা, আমি তো কুনতা পারি না। অউ তো বেকারত্ব জীবন, আধা চুষা, আধা ধান।